ครับ สำหรับคลิปนี้ก็สวัสดีพี่น้องป้องปายชาวยูทูบทุกท่านนะครับ พบกับผมอีกแล้ว MJ Farm by ไฟดำ Channel ครับ มื้อนี้มาอยู่บ้านสวนครับ บรรยากาศฝนตกปรอยๆ นะครับ พื้นที่ตรงไหนฝนตกบ้างครับมื้อนี้ ตกตั้งแต่มื้อวานแล้วนะครับ ตอนเย็น ลมบักอย่างแฮง ข้าวนาเขาเจ้าก็ อันนี้เป็นนาหว่านครับ นาหว่าน เจ้าหว่านแห้ง ฝนตกมาใส่พอดีครับ ฝนตกแล้วนะครับ พฤษภาครับ วันนี้วันที่ 25 บรรยากาศนะครับ บ้านสวนฝนตกนะครับ ดอกเล็บระบาด บ่อนี่ผมเพิ่งเอาปลาออกไปนะครับ มื้อวานมื้อก่อนนี่ครับ ล้างบ่อ สิเอาชุดใหม่มาลงครับ ปลานิล ปลาค่อ สิมาลง โอ้ ฝนตกงามหลายครับ ตกเบิดมื้อก็เบิดมื้อแล้วครับ มื้อนี้บรรยากาศเป็นตานอนเว็นให้ เขาเจ้ากำลังไถนาอยู่ครับ ไถหุดท่งพุ้น เดี๋ยวของผมอยู่ทางล็อกนี่ครับ อยู่เทิงพุ้น พุ้น สองไฮ่ นี่เป็นนาดำครับ ของผมดำทุกปีแหละ มันตกกล้า มันก็เลยตกกล้า ตกมื้ออื่นมื้อฮื้อนี่แหละครับ ครับ พาพี่น้องมาเบิ่งครับ บรรยากาศฝนตกครับ อยู่บ้านสวน ตกงามหลายฝน ก็บ่รู้ว่าอีกจักหน่อยมันสิแล้งบ่ ป่าอ้อย แล้วไฮ่แล้วนาไปเนาะครับพี่น้อง บ้านเฮานาหว่าน ผู้ใดหว่านข้าวแหน่ครับ คันเหลือกะสิเหลือนาดำเนาะ ดำอยู่จักหน่อยแหละครับ ช่วงนี้ไปกำลังเอากล้ากัน นาหว่านเนี่ย คันคุมหญ้ามันได้ก็ดีอะครับ คันเอาหญ้าบ่ทัน เอาบ่ได้ก็สิ โอ้ย จักข้าวจักหญ้านะครับ ใส่กัน จะมีเทคนิคอยู่ครับ ลางคนก็หญ้ากับข้าวเกิดมา คนก็ตัดไอ้ใบมันนะครับ แล้วก็ให้ข้าวมันโป่ง ข้าวมันสิโป่งแซงหญ้าอยู่ แล้วก็คันมีน้ำอัดนี่ก็คือโอเคเลยครับ แต่คันนาผู้ใดท่าน้ำฝนก็เสี่ยงอยู่นะ เสี่ยงกับหญ้ากับนี่นะครับ คันมันเจอวิกฤตฝนทิ้งช่วงนะครับ บ่มีน้ำนี่ก็แย่อยู่ครับ แรกมื้อนี้ผมว่าสิไปตัดหญ้าคันแทว่าซั่น พุ้นล่ะ นาผมล็อกเทิงๆ สองไฮ่ ว่าสิไปตัดหญ้าคันแท ฝนซากันจักหน่อยกันพี่น้อง มันสิเปียกโพด นี่ฝนมันตก แปลกคือกันแหละครับ คนเฮา ยามมันแดดออกก็ว่าร้อน พอฝนตกก็ว่าเปียก เพิ่นกำลังไถนาอยู่ครับ ทางนี้ มันก็จะเป็นเมรุ เป็นป่าช้าครับ ทางนั้นน่ะ แต่ว่าบ่เป็นตาย้านดอก มันมีถนนตัดผ่านอยู่ ของผมพู้นล่ะครับ สองล็อกเทิงๆ นี่เพิ่นกำลังไถนา ไถฮุด ผมพอดีไถครับเนี่ย นาฝนตกครับนี่ ดินกำลังไถม่วนนะครับ อยู่อ้อมๆ นี่ เหลือแต่ของผมนี่แหละ กับของเขาเจ้านะครับ เนี่ย เนาะ เขาเจ้ามีอยู่สามไฮ่ เดิมทีล็อกหม่องนี้มันเป็นของเจ้าเดียวกันครับ ยาวไปฮอดพู้นล่ะ แล้วเฒ่าพ่อกับแม่ผมลาวซื้อไว้ แล้วเหลือ 2 ไร่ครึ่งนี่ เพิ่นก็เลยไปขายให้เจ้าอื่นซ้ำ ถามซื้อไว้บ่ทันครับ ทั้งที่ได้เป็นผืนเดียวกัน เบิดงามอยู่ โอเคครับพี่น้อง บรรยากาศฝนตกพักผ่อนกันครับ เดี๋ยวนี้ ไปไสก็บ่ได้ ไปเที่ยวไสก็บ่ได้ครับ โควิดพร้อม โอเคครับ คลิปนี้ก็พาพี่น้องมาเบิ่งบรรยากาศยามฝนตกอยู่บ้านสวนครับ เดี๋ยวพบพ้อกันคลิปหน้าครับ เดี๋ยวสิพาไปตัดหญ้า เอา คลิปนี้ก็เอาไว้ส่ำนี้ครับพี่น้องครับ สวัสดีครับ